މިގަޑީ ފާހަގަކޮށްލެވޭ ސުރުހީތަކެއް ތެރޭގަ މި ސަރުކާރު ހިންގަނީ ލޭންދޭނަށް ކަމަށާ ކޮވިޑުގެ ދުވަސްވަރު ދަރަނި އިތުރު ނުވާ މިންވަރަށް މިހާރު ދަރަނި އިތުރުވަމުންދާ ކަމަށް ކުރީގެ ފިނޭންސް މިނިސްޓާ އިބްރާހިމް އަމީރު ވިދާޅުވުން. ގާފްދާލް ތިނަދޫގަ ފެރީ ޓާމިނަލަށް ކައިރިކުރި ލޯންޗެއް ކޮންޓްރޯލް ނުވެ ގޮސް ޖެޓީގަ ޖެހިގެން ހިނގި އެކްސިޑެންޓެއްގަ ބަޔަކަށް މިއަދު އަނިޔާވުން. ގަދަ 10އެއްގަ ހިމެނުނު ދިވެހި ދަރިވަރުންނަށް ރައީސްގެ ސްކޮލަރޝިޕްގަ ހިމެނޭ ދަރިވަރުންގެ ތެރެއިން ވެސް ގިނަ ދަރިވަރުން މަތީ ތައުލީމު ހާސިލްކުރަމުން އަންނަނީ އެކުދިންނަށް އެކަށީގެން ނުވާ ޔުނިވަރސިޓީތަކުން ކަމަށް އައިޖީއެސްއިން ކުރި ދިރާސާއަކުން ދެއްކުން. މީގެ އިތުރުން ކުރީ ސަރުކާރުން އިއުލާންކުރި ބިންވެރިޔާ ސްކީމްގެ ދަށުން މާލޭ މީހުންނަށް ގުޅީފަޅުން ދޭ ގޯތިތަކުގެ އެއްބަސްވުމަށް ބަދަލު ގެނައީ ބިމާ ބެހޭ ގާނޫނާ ފުށުއަރާތީ ކަމަށް ހައުސިން މިނިސްޓާ ޑޮކްޓަރ އަބްދުﷲ މުއްޠަލިބް ވިދާޅުވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުހީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.